โลกเฮานี่มีหลายมุมหลายเหลี่ยมที่เฮาจะมอง ถ้ามองไปในด้านหนึ่งมีความกลุ้มใจ แล้วเฮาสิไปมองอยู่เฮ็ดหยัง คล้ายๆ กับว่าเฮาเปิดหน้าต่างบ้านเฮา เปิดออกไปเห็นตั้งแต่น้ำเน่า คลองเน่า น้ำเหม็นอบอวล เปิดยามใดถืกกลิ่นเหม็นยามนั้น แล้วเฮาสิไปเปิดไปเบิ่งเฮ็ดหยัง เฮาก็ต้องปิดมันไว้ แล้วก็เลือกที่จะเปิดหน้าต่างอีกด้านหนึ่ง ซึ่งมันอาจจะเป็นสนามหญ้าเขียวสดใส เปิดออกไปแล้วก็สิมีความสบายใจ สบายตา มีตั้งแต่ความสุข ส่วนด้านที่มันเน่าเหม็น เฮาก็ควรที่จะปิดไว้ ปิดไว้ตลอดกาลเลย หันมาเบิ่งอีกด้านหนึ่งที่เฮ็ดให้เฮามีความสุข โลกของเฮานั้น หรือชีวิตเฮานั้น มีหลายเหลี่ยม หลายมุม หลายแง่ เฮาสิมองไปในแง่ใดก็ได้ สิ่งต่างๆ ที่มันอยู่รอบตัวเฮานั้น มีทั้งดี มีทั้งเสีย ถ้าเฮามองเป็นอาจจะเห็นความดีก็ได้ ถ้ามองบ่เป็นอาจจะเห็นความบ่ดีก็ได้ เพราะฉะนั้นคนบางคนมองแล้วอาจจะเกิดกิเลส บางคนมองแล้วอาจจะเกิดความโกรธ มองแล้วเกิดความเกลียด มองแล้วเกิดความริษยาอิจฉา พยาบาทจองเวร มีแต่เรื่องบ่ดีเกิดขึ้นในใจ แล้วก็นั่งกลุ้มอกกลุ้มใจด้วยประการทั้งปวงต่างๆ ทั้งหลายเหล่านั้น ด้านที่ถูกต้องบางคนมองเห็น ด้านที่ถูกต้องนั้นมองจั่งใด คือมองให้รู้ว่าสิ่งนั้นคืออิหยัง และสภาพความเป็นจริงของสิ่งนั้นมันเป็นจั่งใด จั่งซี้เอิ้นว่ามองในด้านความจริง ด้านสัจจะ มองสิ่งทั้งหลายให้เห็นตามที่มันเป็นจริง ถ้าเฮามองเห็นสิ่งนั้นชัดตามที่มันเป็นจริงแล้ว มันก็จะปกติเฮ็ดให้เกิดปัญญา เกิดความเข้าใจในสิ่งนั้นอย่างถูกต้อง ความวุ่นวายทั้งหลายในจิตใจก็จะบ่มี ที่เกิดความวุ่นวายเกิดขึ้นนั้น เพราะว่าเฮามองบ่ถูกต้องตามความเป็นจริง มันจึงเฮ็ดให้เฮาเกิดปัญหาตามมานั่นเอง นอกจากสิบ่เกิดปัญญาแล้ว ยังเกิดปัญหาให้กับตัวเฮา เพราะฉะนั้นเฮาควรที่จะมองหน้าต่างด้านใด ให้สบายใจและมีความสุขกับตัวเฮา